จำมันน่ะแม่มาเอี๊ยยัดตายยำบันนี่ป่ะเด้จะจำลาลูกเหมือนนี่เด้ก็จริงๆป่ะเด้ยะที่มาเนี่ยตะชิ้นส่วนกระเวนนี่ฉันรู้เหมือนบะซาเปียสลิงเอาใต้ซะมาเอาล่ะ ทีนี้ล่ะบายะลงเนี่ยเลยคิงนี่คิงนี่เนี่ยถึงเนี่ยอ่ะดอลตั้งแต่ชิ้นนี้ดอลนี่เนี่ยเนี่ยไปดอลมึงเลยเสียดอลมึงนี่ดอลนี่เนี่ยฮะดอลอะไรลงอย่างนะไอ้เลยอ่ะเอาไปคอมมานะคอมมิคอมมิจ๊อกยัดใส่เนี่ยเนี่ยตั้งไหนนี่ จะมั่นน่ะแม่มาเอ้ยยัดตายามมานี่ป่ะเด้เดี๋ยวสาจินหาดิเปียวกูว่าจิ๋มแม่เนาะเจซุกะรีกะรามาเว้ยดอทุกไปดิปิ๋นนี่มาสาจินมาว่ะจิ๋ยอ่ะนี่ทุกกูตะโพกูกูยู้ไส้ตาเป้พี่ไส้อ่ะมาบ่จาเกซินด้วยดอมาซะฮะโหถ้าซื้อคุณน่ะตุ้ยกะเป้จ่อจีเนี่ยนี้เนี่ยตะชะตะกูบ่ อ่ะอเมริกาดิเอ้ยเจ้าอินเดียเราไม่อยู่ยาสิเนี่ยดอลลี่เอ้ยตายนี่ดอลลี่เนี่ยไปอยู่มาอ๋อที่รู้ล่ะเสียคันนี้นี่ถ้าชอบจักรล่ะทำไมงามีได้ป่ะพี่ ทวานะอเมซาโกตั้งปุ๊บเลยจ้ะปุ๊บทวาอเมเรไม่ตื่นหรอมีเบ้อทวาเนี่ยอเมเรตีได้ไหมยายโหกูบอกชักกว่านี่ล่ะขึ้นมาบ่เป็นอะไรวะซะล่ะความซ่ามาอูตอเมอเมบูถ่าไล่ซะมาอ๋อโหงามีเลยตะเพออูจิอยู่ค่ะไล่ได้กะซะเซียวเปียเปียวปีเก๋บล่ะอะเซนแน่เปียเลยวะปีเลยปีเก๋บอ๋อเอ๊ะๆๆเออวะหึนี่อยู่บ่าโหล เดี๋ยวแค่นี้ล่ะเดี๋ยวล่ะย่าบาดเลยตัวตาตัวบ้าดิวิญญาณไงหลงๆคือเสียงมันจะทำให้ชีวิตเราเนี่ยใช่ไหมเนี่ยป้าเอ๋ไอ้เว้ยพี่แกสั่งมาบอกไปฮะอ๋อแล้วจะมาอีกเหรอคือเรื่องอะไรมาเป็นยี่ปีเนี่ยเขาจะให้เขาเขาพ่อเลยไม่ติดเลยนะแค่นี้ยี่ปีเดียวไปพ่อพ่อพ่อมีดีดีกับมีดตัวอะไรต้องแยกต่างจากไอ้ติ๊ก ขวาตัวตัวชาเลสเซียงเนาะไม่เลยนี่อะไรเอ๊ะตะวันโตเซียนชิตะวันโตนี่เลยอยากจะเกาเงินมากๆทั้งเนี่ยเฮ้ยเกาเงินเฮ้ยเกาเงินเฮ้ยเสร็จแล้วเหรอสั่งอะไรสั่งอะไรอยู่เลยโดนอะไรมาเนี่ยพอมาแล้วดิไม่เอาใจกูอย่างหลงเนี่ยเคลียร์อะไรกว่าแม่ยังไม่ติดต่อเบียวหาไหมกูต้องมาวันนี้มาเนาะ ยายตาอะไรเฮ้ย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 เฮ้
ไม่ได้เนี่ยมีหน้าไหลล่ะหึเรื่องว่าเตี้ยมาเลยไม่ตุยแกหูปี้တော့จ่าได้สู่ได้ดิตะเสกขันได้หลุดไม่ปี้ดีหรอกว่ะเนาะกูท่านเนี่ยอพ้อขึ้นนี้เสียไม่ชัดทางชี้ได้สู้ เฮ้ยเดี๋ยวเดี๋ยวอะไรอะดูไม่ดีหรอกคิดว่าใส่สู้อ่ะมึงเนาะคิดนี่งูไล่มาโหงูก็มาเลยคิดเนาะกูคิดว่าจะสู้อ่ะบ้างนะถ้าเป็นเนาะคิดว่าใส่สู้อ่ะมึงคิดว่าใส่สู้แล้วไม่ถอดออกไปอีกอ่ะพอเปล่า
တွေကမွေးစားထားလို့တော့တော်တော်လေးမိမကြီးမွေးစားပြင်းနေမွေးစားပြင်းချိုးဝင်ဆုံနေရတော့ဘုံလိုချိုးနေတာပဲအဖေကြီးပဲပါငယ်ငယ်လေးတွေကဖူးဖူးပုတ်ထားတာမလားဟုတ်ပါလေဖေကြီးကဖူးဖူးနေဟုတ်တာမင်းခေါင်းမတည်တာလေတော်လည်းဟုတ်ပါလေဖေကြီးရဲ့ဖေကြီးရဲ့ကျမတို့ဒီငဲငယ်လေးတွေကကြော်ကြီးမမွေးစားဘဲနဲ့ကြော်လေးကိုမွေးစားလိုက်ဒီလောက်စိတ်ရှုပ်အောင်မဟုတ်ဘူးတို့ပြောပါမိမရေးဒါကြားတော့မှစိတ်ဆိုးနေပါဦးမင်းစိတ်ပြေတာတော့တော့တော့အာကဲမင်းပြောတဲ့တော့ငါ့ရဲ့ပစမပါသွားပြီကိုမင်းကိုမင်းချာတော့ချာတော့မလေးကောင်းမောင်လေးကိုချစ်လို့ထည့်ကြည့်ရပဲ။စကြည့်ပါ။ဟော။ခနကခနစားပြီးလို့ရှင်နေ။ဒီမောင်လေးနောက်ရမှာအတူပေါင်းလေးစရာရှိတော့။အမောင်လေးခနခေါ်ပါမယ်။ခနကကိုကြီးစောင့်ချင်ရင်။အာကိုကြီးကကျွန်တော်မလိုက်ချင်ပါဘူး။ချောက်ချက်လူလေးရဘူးကျွေးမိမဲ့သူ။အမောင်ပြောတာ15ချက်လူ20ချက်လူလည်းอยู่နေတယ်ကိုကြီးက။အာမောင်လေးကလည်းသက်ဆက်မရှိလို့ချီကြတာ။အမအတိုးများယူလို့ပဲဖြစ်မလဲ။မောင်လေးမလိုက်တဲ့နေရလေမတောက်တဲ့ပေါ်တော့မင်းဒီလေရတယ်ကွာအမပေါ်ရောက်လိုက်ပါလေတော့ကြမင်းမကလာသားရံမြစ်တာကဘာပြောလဲခတ်တွေ့နေအောင်အပြောကူရမမနဲ့ကိုကျော်လေးနဲ့ကြိုက်တယ်ဂျွာနီးချုံစက်အကုန်လုံးပြီမောင်လေးကလေအခုရှိမှတစ်ချက်ကုန်တစ်ချက်လုံးချလိုက်တယ်ဟမ်ဘောက်လို့လားမကြီးရတယ်ကဲညီမလေးဒီလေရကျော်လေးနဲ့သွားမတူဘူးထင်တယ်ဟုတ်လားမောင်ကဲပါဟာမောင်လေးကမတူဆိုလေမနဲ့ဆက်ပြီးမလဲမောင်ကဘာသာမလို့မလဲပြောအဲ့ဒါလာပြောမင်းလေမောင်ကမနောက်ဆုတ်ချင်ဆုံးမဆုတ်ချင်နေကျွန်တော်ဦးနေဝင်လာမထုတ်နဲ့ဟာကတော့စိတ်ဓာတ်ကြတယ်ကွာတို့ဒီလိုအထီးကျန်နေလို့လည်းမဖြစ်ဘူးကွာဒီတသက်မှာတော့မင်းရောငါရောနှစ်ယောက်စလုံးမိမရမယ်မထင်တော့ဘူးကွာအာခရရစိတ်ထကြလိုက်ကြလေလွန်ရောညာခရရသဘင်ခမရကိုလုံးကိုပေါ့ခမရအရမောင်းပြီးတော့ခမရဖင်ဟဲ့ဟာရောဘာပြောလဲခမရဖင်ဟဲ့ကောင်မင်းမမတ်ရိုင်းနေဖစ်လို့ပြောတယ်ဖစ်ဟဲ့ဖစ်လို့ပြောတယ်ငင်းကြီးပြောသမခမရပြောတဲ့ဖစ်ကတိတ်လှနေရောဟုတ်ဒီတသက်မိမတယောက်ထင်မဟုတ်ဘူး10ယောက်ရနိုင်တယ်10ယောက်လူလိမ္မာသားတစ်ခွက်ဆက်သားဟဲ့ဒီကကြောတော့ယောက်ရတာဟုတ်ပါဘူးဘုရားဆန်းခမရကိုလည်းအာဘေစကားပြောပြီးပြီဟုတ်တယ်ကျွန်တော်ကိုလည်းအာဘေစကားတစ်လက်ပြန်ပြောနေတာအေးဘာကွာဖိတ်ကောဖိတ်ငါတော့အဟုတ်မှလို့နားတော်လေလားလက်စားတက်တော့မင်းကငါ့ကိုချွေးသိမ့်နေတာပေါ့ဟုတ်လားမဟုတ်ငါငါကူငါလှန်ရဲခိုးလို့ဆိုပြီးတော့ငါဘဝင်မြင့်နေတာကွာမင်းကငါမြောက်နေပါတက်ချွတ်နေပါဟုတ်လားချွတ်တာမဟုတ်ပါဘူးကိုခေဆန်းကြီးကလူဆိုတော့တစ်ဖက်လူစိတ်ချမ်းသာလို့ပြောပေးရတာပေါ့ဗျာအာမင်းရောက်ရေမရှည်နဲ့ကွာမင်းဒီရွာထဲဘသူချစ်လဲပြောဘသူကြိုက်လဲဟမ်ရွာကတော့အားလုံးကြိုက်တယ်အားလုံးကြိုက်တယ်ဟာငါအားလုံးတော့မကြိုက်ဘူးကွာငါတယောက်ဆိုတယောက်ဟမ်ငါဒီရွာထဲကတယောက်ပဲကြိုက်တယ်ဟမ်ဒါပေမဲ့ဒီကိစ္စနဲ့ပတ်သက်ပြီးနှုတ်လို့ရတယ်။စိတ်ချ။နော်။ဘာလို့မှမပြောနဲ့။အထူးသဖြင့်ကြော်ကြီးတိလို့မဖြစ်ဘူးကွာ။ငါချစ်နေတာဖြစ်။ခင်လေးကွာ။ဟာ။ငါခင်လေးကိုတိတ်ချစ်တယ်ကွာ။ဟာ။တူပါကွာတူပါ။ငါတော့လူမကြီးလိုလိုဖြစ်နေပြီ။အမေဟမ်အမေအရှင်မှာဘာထိုင်လုပ်နေတာတို့ချစ်ချပါမချစ်ချပါမစဉ်းစားနေတာအမေဟိုအရှင်မှာဘာတည်နေလဲတော့ဟမ်ဘာမှပုတ်ချုံပါဘူးဘာစစ်စင်းအောင်မလုပ်နဲ့တော့ပြန်ပါမေဒါအမေစစ်စင်းအောင်မလုပ်ပါဘူးအမေချစ်ချပါရင်ပေါ့အလေးသွားရတော့နော်ဟိုမြင့်သားရေးစီလိုက်ပါဟုတ်ချာဟမ်ဆာ
mà bị mà số. Họ sẽ chăn nằm sao vậy nó? Hey, ba mẹ nhà quan hệ như thế nào vậy? Hả? Anh nhà đi nào mà? ตัวเนี่ยเอ๊ะตะมี้อีชิมาพอตัวมาเลยค่ะแค่ตะมี้ไอ้ชิมาพอตัวอ่ะมันพอกว่าหลับขึ้นมาตัวเลยแทบไม่ได้เลยโตสิกั้นเนี่ยจี้ไล่อ่ะเบลอหลับกูเนี่ยเอ้อโหอมีเนี่ยหลับขึ้นมาตัวไปแล้วชิชุกว่าเลยหลับนี่มาแล้วตะมี้เนี่ยทักเนาะเลยมาแล้วตะมี้เนี่ยล่ะอมีตะมี้เนี่ยยังเลยมาเว้ยหลับคืนนี้คืนนี้อ่ะดิจ่อเลยเนี่ยจ้องไปเนาะ พอดีอ่ะตะมี้เอี้ยนอนตาค้าเลยมั้ยเนาะไปคิดไม่ได้เลยมาจ้องดูล่ะพอมีจ่อเลยคลิปจิตตาก็เดี๋ยวคลิปมาตะมี้ก็ยังไม่เชื่อเลยเอาเลยเอี้ยเลยคลิปอมีเนี่ยชิมมั้ยอ๋อเลยคลิปพ่อเนี่ยชิมมาบ่พ่อเนี่ยนี่ล่ะตะมี้ล่ะตะมี้ล่ะตะมี้เนี่ยเลยมาไล่ล่ะมีเนี่ยต้องมีเนาะ ไอ้กองจักรก็รอชื่อลุนน่ะเมียไมค์เก๋แหละไมค์เก๋ทําไมเก๋ไมค์เก๋แล้วก็จ้าล่ะดีนี่กว่าไม่ไหนมาชื่อแท้ไอ้อาลงมารู้อยู่มั้ยเอาอกုံตอกไปกว่าไม่รู้ว่าไม่ชอบอ่ะเนาะจ้าอย่างอ่ะดูล่ะเฮ้ยว่าบอกว่าจ้าล่ะ ตู่เปล่าจ้าล่ะตู่เปล่าจ้าล่ะตู่เปล่าจ้าล่ะโจ้ๆอยู่อ่ะหมูชายหมูก็ซ้อมอ่ะจ้าเปล่าล่ะเอาได้มั้ยล่ะอ๋อไม่ได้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 ไ
ไม่จ่อเลยด้วยล่ะอ่ะเอ้ยไม่ต้องไม่ต้องไม่ต้องมาบ้านแม่ฮะน้องบ่แม่จ่อเลยลูกสาวเฮ้ยงาเลยเลิกเสียจนอาจีเนี่ยไม่เหรอล่ะด้านนี้ไม่เป็นหรอกอืมอยู่งาตะดิแค่ละลูกตั้วมรู้กว่าฮะแหละไม่ปานมาดาชิโหลเลยอืมเอ้ยอยู่ละละเลยตองหรอกงาจะป้าเสียทุบกันซังกว่าแหละกว่าไม่หลอกว่านะไปเลยอ่ะไปต่อมั้ยเอ้ยสิหลอกเนาะเอ้ยโอเค เดี๋ยวน้องมาแกบอกว่าฮะน้องพี่ดอกจริงๆมารู้จักมวยเสียมวยไกลโซมมาบีเด้เฮ้ยน้องมันนอนเลยฮะไอ้สกาคุณน่ะเนี่ยไมเคิลเปล่าได้สกาไมเคิลน่ะไม่จะต้องชอบเปล่านี่ล่ะไม่เปล่าเลยส่วนไม่รู้งาพูมาอ้าวเปล่าๆเปล่าๆนาเปล่าๆมั้ยรู้เสียมิ้วไกลโซมิ้วตั้วมั้ยเด้เปียอ้าวใจเลยกว่าใจพี่ถ้าสวยเลย ว่าโจลี่ไม่ใช่หรอกเคลียร์โอ้เคลียร์นี่ว่าตัดสิ้นเจ้าแล้วกว่าเออเคลียร์เวกบ้ากงเจ้าไอ้วะพี่งานเล่นมูเนี่ยจอยไอ้วะเนี่ยไอ้วะมันมูไม่กว่าเคลียร์เคลียร์เคลียร์อ่ะบ้าเคลียร์ไม่ใช่บุอ่า哎呀，我叫你。哎呀，哎，大妹，郭先生，嗯，一万五，看明天，明天晚上，三千，就这多少没？多没？多没？对不对？多没啊？
ไม่ใช่ปงสันจีอะไรโจลีมาโจลีไปกว่าเฮ้ยคือเล่นได้ด้วยไหมไม่เอาแม่มีเสียงจีกันไปหรอทำไมอะอะไรกันสักท่าไม่ตอบคือเล่นเงาเปลี่ยนชิดเราอะเปลี่ยนจังโจลีโจลีปงสันจีโจลีโจลีไม่ใช่หรอ จอยปุ๋ยใส่มาตู้ที่เราทำเจ้าแม่เอ๊ะโอ้ยนี่เราช่างเดียวไม่ใช่ชาติมาบอกรู้มั้ยโยมไม่ละเฮ้ยจอยอุ้มแม่เนี่ยวิ่งกลางสระเลยไปเนี่ยเปลี่ยนแปลงละเขาเดี๋ยวนี้จะนอนอยู่กับพี่ละ ชอลี่นี่ไม่ใช่อันนั้นเหรอลูกไม่ละเลยพี่ฉันว่าเลี้ยงยาวตรงนี้ก็ตอกแล้วนะพี่เดี๋ยวฉันว่าคืนนี้เนี่ยเป็นนาพี่แล้วเส้นยี่พี่เราจะมาเนี่ยว่าตอกแล้วนะพี่ไม่ใช่หมอนี่คืนนี้ด้วยภาษาเนี่ยจะสิบเลยไม่ละฉันว่าไม่อายุยี่สิบแล้วไม่ละตีว่าเลยพี่ จะน้องไม่เอจุยอยู่เขียนเลยจะเข้ามาตรงไหนมึงเลยเปล่าฮะเขาเดี๋ยวไม่เขาเดี๋ยวไม่ให้หนังเส้นหน้าจีบเปล่าเขาเดี๋ยวไม่ยินไรเขียนเลยมาเทมาไปตรงกูยึดเสร็จว่าอะไรเปล่าไม่เนี่ยจะน้องมาตะนาวแล้วเปล่าทีนี้ไม่กัดดีใจสุดหรอกเดี๋ยวตะนาวละพ่อฮะถ้าสุด ก็ไม่น่าจะมาช่วยเลยพี่โซลี่ยังไม่ต้องถูกกับยูนะพี่ยอดเลยพี่เอาของว่าทำไมทำไมโซลี่งั้นตั้งใจจะขึ้นเลยบอกงั้นพร้อมมาตั้งสามพันมาหกพี่ฮะไม่ใช่หรอล่ะเบียร์เล่ล่ะเลยเบียร์มาเล่ล่ะเราต้องไปวิ่งหนีไปเจอเสือชิงด้วยมาเจอเสือชิงด้วยเดี๋ยวเลยเอาไปเอาเลย ชอลลี่นี่ยิ่งจับเส้นยึดเดสุดยิ่งจะดีเลยมือลูกนี่บ้าหรือตัวนั้นแล้วทำไมลูกเปล่าเนี่ยตัวไม่ยุ่งมาจับแล้วมาทำไหนกูสู้ยุ่งไม่พังกูเนี่ยทำไมเบียวเบียวตัวเราอยู่ยุ่งในซอยลายยันเราไม่เอาพิซซ่าตัวเราเบียวเบียวชอลลี่ไม่ยุ่งพิซซ่าสักเบียวเคลียร์งานเดียวติงเบียวบ้างจอนี่จอนี่ขอหน้าตุ้ยไหมที่เขาตุ้ยไหม แกมาคิดเลยเนี่ยก็มึงอยู่ในตัวอะไรพี่พี่บ้านเนี่ยเราจะเสียตัวเลยเสียตัวเลยเสียตัวเลยใส่ยาไปเสียหน้าก็ลงมีหันเขาคิดเลยเขาเจ้าหน้าที่เขาเลยจะเงี้ยเจ้าชิมบุญแบบเดียวเขาจะมีมุ้งที่ไหนโอ้โหโอ้มีพอดูทำไมไม่รู้พี่พี่นี่เลย ดีแม่วิ่งมาซ่าจังเลยพ่อเอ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 อเ
ตุ๊ยเปลี่ยนมาพี่อะไรเปลี่ยนออกมาเก๋ยอมาเลยจ่องแลเปลี่ยนดอมแม้ไม่เปลี่ยนมาแล้วตะมี้ไม่เอ๋ยล่ะดีมาเลยตะมี้อ่ะเอ๋ยหาดุขะมาเว้ยฮะว่าจ๋าอ่ะพี่เนาะจ่อเลอตุ่ยเอาซอมพี่รอขึ้นเลโหขึ้นมาตาเลเอ๋ยมีตาผ่าดาพี่ดีตั้วตองยังไม่กล้ามึงอ่ะเนี่ยกล้ามึงล่ะอ่าโคเพชรซ่าน่ะจ้ะ
khen lê à cho lê ô chín nè à cả cháu nó ai mà đuổi phụ lộc này à tu chịu cha mà không phụ ta chưa được đi ra rồi mà mẹ lấy quá mẹ đang đi đâu mà mà cô kia sao chết chân để cho mồ à cô à cô kia sao cho nó khen lê này anh nhà số bao một đôi cho nó ở trên đó đi bắt bê bông bê bông quá mấy nữa nga ở khu lô anh này áo là bị đồ anh ra tay mà rồi nga chân nhà bị ăn mà nga vô đây chân nhà tay mình luôn à con đâu đi à quá bị chó đi út tập lại hả ai nhìn rồi cho nó khi lấy một lô chứng nhỉ เนี่ยเนี่ยเนี่ยสักกะลงก็คิดซ้ําม้งเนี่ยไปอ่ะอ๋อเขียนให้โหยันจิตอ่ะเนี่ยล่ะเขียนให้ผิดจิอ่ะให้กองนี่ไอ้กองนี่อ่ะเจ้าจ้าจิไอ้ชิมีพี่กองเลยมั้ยกว่าอ่ะตัวละโดนหนูก็ได้ชีวิตเอาซะแม่ลีจะกระเด้มาแม่โดลูกยกจันนี้เนี่ยลานล้วยอันนี้ดีแล้วตัวโหจ้ะ คือเนี่ยกูไม่เอาทําให้คนเดียวหรอกกว่าเนาะตู้ซ่อมเนาะจอยยောက်ลาอยู่ยีซาสกาเปียวว่าหลุบๆกูน้ําเลยกูทักชิงจ๋าจอยยောက်ลาอยู่ยีซาสกาเปียวว่าจ้ะแล้วกูไม่ชิลูกเนี่ยชิเกจังจอยอยู่ปู่ด้วย ก็มีบาเนี่ยคิดอย่างนั้นล่ะบาจะไล่ไปสิจะไล่ไปเดี๋ยวก่อนคิดเยอะถ้าสมมุติจะไปอ่ะดิคิดเนี่ยว่าจะเป็นชื่อได้จังเลยคิดว่าเสียเป็นบ่าวจังมาคิดเนี่ยล่ะเฮาอยากจะเลยนะจะเลย ชิวตาเลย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 ชิ
你别闹了，你母你没人了，你这都要打表演了。啊，没我肯定也不保，那都要我表保哈。我表，我妹妹那边对保哈，你也不知道的。我没人拉过来表了哈。叫你，你老急了，我不能弄，我想想回家就脱光。不保，不保，我一个想法我没对保哈，我估计你看那路我都比我偏了了吧。 我们连这份路我们就完了，没人拿手也没嘛，谁我谁的，没有你那边的，你来回家呗。
ไม่รู้ยาวจะเอาขนาดตอนนู้นตั้งไล่ออกมาโอ้ถ้าไม่ไล่ออกมาก็มองบ่ขอพี่ว่าเอ้ยมาสั่งหน่อยเอาไหมฮะอ่าพงยองนี่แหละไล่เข้ามาละกว่าเงินที่กว่ากว่าเนี่ยอ่าเฟยอ่ะเงินที่มันต้าตีกว่าถ้ากูเนี่ยกองนี่ช่องเฟยอ่ะเมียกองช่องมาบ่กว่ามีสิ่งนี้ชี้นี่พี่ดิเอาตาไปตายอ่ะตาไปเปียวตะลุยไอ้ไอ้สิ่งนี้เก็บไล่ไปมันต้าสิ่งนี้พวกมันไม่ประสาทดิประสาทไปปี้เลยซะ เฮ้ยนั่นเดี๋ยวไปอ่ะตาฉันเป็นเด็กหนุ่มมาเตียจ้าเลยว่ามึงจะเล่าเดี๋ยวมึงกูลาอ่าพี่ไอ้ไม่เปลี่ยวอะไรนะตาตุยจะไปไปเลยสามาพี่เอ้ยมาบ่ในสิ่งนี้พี่เอาหน่อยเนาะใช่จ้าพี่ตาเนี่ยพี่ตัวเราพี่ตาเลยบ่เฮ้ยเฮ้ยเฮ้ยมึงจะมีบารีได้เปล่าไม่รู้ตัวชิดอะไรท่านเนี่ยไม่ได้สิ่งนี้ดูอย่าไปมาตัวเนี่ยมา บางบ่ได้ยกมีสิ่งเอาไปแล้วเจ้ามีสิ่งเอาไปแล้วเราสามคนก็ไม่ยอมเจ้าเดียวสิลูกมาละแค่เลี้ยงเลยเจ้าเลี้ยงยังบอกกูจะบอกมึงทุกอย่างงาด้วยอะไรกว่าเข้าไปก่อนเข้าไปเพราะส่วนนี้เราไม่เล่าด้วยได้แค่สักพิลึกไหมก่อนนะงานน่ะบอกว่าตีมันน่ะบอกเข้าไปก่อนไม่ได้เสียใจเนี่ยเจ้าเลี้ยงปงแต่พันธุ์ไม่รู้ เขียนเรื่องสักครั้งเดียวไหมนี่จะบอกว่าพี่ป้ามาแล้วกว่าเราจะเจาะเรื่องเรื่องนี้มาทุกครั้งนี้เอาไหมทุกวิธีเอาทุกวิธีมึงเปล่าตัวลูกเจาะเรื่องงานนี้ไม่ตัวเบาหรือสิ่งนี้นี่สักทีเราชอบกูไม่ใช่เนี่ยฮะอารมณ์เจ้าตัวเบาแค่ทำไมลิเนี่ยงาใส่โซ่โซ่เนี่ยเจาะเรื่องนี้ไม่กูทุกแล้วแต่ข้างนี้เช่นนี้มันทุกไปเลยจ้ะซึ่งสร้างเสร็จแล้วพี่กูเจาะยิ่งมาจะเป็นในใบเนี่ยบินเจาะเรื่องปงสันเนี่ยหันสังทารธรรมมันต
sekarang ini kau nolong, cuci sih jauh biar pulang saya sih kau mem. Malam mati muka, cuci yang tu sebenar sih tengen dulu lah. Cuci lewat sebenar tu nyamam hau bau he. Cuci dah muiu nih, nih hisa sekarang lapir lah lepas mah. Cuci, mewah kulu kuni ada, aku tu ya lekwa. Eh, tapi mem, kau ni nih cuci,不要留着嘞。妈妈，我爷爷来过。我来过，没来。骨头多，阿骨头多的话，喏，我明年没地方了。嘿嘿，好姑娘，你好姑娘，好好呢。哎呀，没有，傻姑娘，我爸。好，好嘛，马上来来看你。好。呀呀呀！哎，别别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 别加油！行，别走了，别走了，别走了，走。给，过来一下。没那什么表现的。这个怎么表现嘛？这一路毕生没丢的药，给你吃破。别没事的，交流。
ခင်ဗျာတင်းနေရှင်ပဲလို့ထူတာ။အပေါ်လေးရှုပ်ပြောမင်းနဲ့ချစ်ချမမေးတော့ဖြစ်။ချစ်မရင်လောက်ဒီစားစကားပြောရဲဆို။အမေရောမီးချီနေ။တော်ပါတော့ခင်ဗျာ။ဟုတ်သူမမှုနဲ့ပြောတော့ဖြစ်ပါလိမ့်မယ်ဟာ။သူခွန်းလိုက်ပါတော့။ခွန်းလို့နိုင်။ခင်ဗျာတို့ကအချင်းနဲ့ပတ်သက်လိုက်။တိကျပြတာမှစိတ်တယ်။ခုပြောမယ့်စကား။မင်းလောက်ကြိုးရတောင်းမှန်ပါတယ်။အားလဲနာပါတယ်မင်းလား။ဒီမှာကြော်လေးဒီမိတ်လောက်ချင့်ချစ်လို့ရတယ်အေးငါ့လိုဆက်တဲ့ကောင်းပြီပြန်ဟာဆက်တဲ့ဖြတ်ပါမယ်ကောင်းပြီဒီမှာလဲကြော်လေးဒီမှာလဲကြော်လေးမောင်ပါငါကြော်လေးစစ်ပါမတော်ရင်ဆွဲလာကြော်လေးစစ်ဟုတ်တယ်မကြော်ရည်ငါနေကိုချစ်လုံးလုံးငါရှုပ်ပါလားနေရောက်ပါလားယင်မကြီးဘာချစ်တော့မှားပြောငါရင်မက်တွေထုတ်ပြီကောကောင်းပါတော့ကြော်ရည်ကိုကြော်လေးမက်တွေထုတ်လားဆက်ဆုံးတော့တော်ပါလေရှင်မာလာညီမရှိကုသတိထွားတော့ဟုတ်အမေခုတော့ပြောခဲ့တယ်အဲ့လိုပြောပုံလေးအဲ့လိုကြည့်ပုံလေးအဲ့လိုစိတ်ဆိုးပုံလေးတွေကိုအများကြီးချင်ရပါနော်ပေးလိုက်ပေးပေးကျော်လေးငါတောင်းမှမလဲဟာကျော်ရက်လေးမြေဆိုပြီးတော့ဟုတ်တော့ပြောရတာအဲ့စကားလေးငါခင်လေးပြပြပြတော့ငါခွန့်လပါနော်ဟုတ်တယ်ကွာမတော်မတူပါဘူး။ဘာကြောလေးရ။ဟိုမှာနေကြောနေ။နေရောက်ဆောင်ပြီးတော့ထွက်သွားပြီ။အေးကိစ္စတော့မတန်းမှမာရ။အေးပါ။ဘာကိုကြောရုံပါလာမယ်။ဘာခွက်လို့ပါလဲ။အမသူ့မှာလည်းပုံမတက်ပါဘူးခါ။နော်။ဘယ်လိုအရေးခေါ်ရလဲ။မပန်းနေတော့ဘူး။ဟမ်။ဘာကြောလေးပြောတဲ့ရှိကလေး။အဲ့ဒီကျွန်တော်ဟောတာဆောင်နော်လာပါအဲ့ဒီလာပါအဲ့ဒီကသာသမားလေးကိုဆက်ရတော့မဟုတ်ပါဘူးရှင်တကယ်ကိုယုံတော့တာအခုရှင်မကနေနေလားမနေတော့တူတူရတယ်ဒီအောင်ပါရှင်တကယ်အောင်ပြီဟုတ်တယ်အခုတော့ပြောလို့ဆိုရင်အောင်ပါရှင်ဟုတ်တယ်ဒုက္ခပါပဲအမဆေးဥတွေစားချီကပြရင်ကောင်းမယ်ထင်တယ်။အလကားစားတော့ခင်လေး။ခင်လေးကိုယ့်ရဲ့ဘက်ကိုထူတာ။အပအိတ်ကလည်းပဲမှတ်ပါရဲ့။ခင်လေးကိုယ့်အထင်လဲပြီးတော့ကိုယ့်ခွဲသွားမှာ။ကိုယ့်ပြတ်သွားမှာပဲကိုယ်ကစိုးရင်ပါ။အစိုးရင်မှနဲ့ကြော်လေးရဲ့။ခင်လေးရဲ့ကြော်လေးရှမ်းဝင်ချစ်တာ။ခင်လေးနဲ့ကြော်လေး။ကြော်လေးနဲ့ခင်လေး။ဒီတက်တောင်းမှမခွဲဘူးလို့ခင်လေးကတိပေးတယ်။ဒါကိုယုံနော်။ယုံပါရဲ့။ယုံပါရဲ့သမီးဒီကောင်ဝင်ရေးပြောင်းညင်းနေပြီကောင်းပါလိမ့်ဟမ်ဒီကောင်ကခရော့ဟောကြောင်းဒီမကောင်ကခရော့ဟမ်ဘာဖြစ်လို့လဲပ
ိတ်လာဘူးဟဲ့ဘယ်လိုလဲမင်းပြောစမ်းမပြောကျုပ်ကလည်းလေရှင်းပြခြင်းကကြားလာပြီတော့ကျုပ်အမေကိုကြောပြီးတော့မိုးဘော်ကိုသွားတော့မှာမိုးဘော်ကတိမ်တိုက်လေးတွေထဲမှာကျုပ်ရဲ့အိမ်လှလှလေးရှိတယ်ဟာအဲ့ဒီအိမ်လှလှလေးကိုအမေလိုက်လို့မရဘူးလားဟင်အမေလိုက်ထင်တယ်လိုက်လို့ရပါလေအမေကဟောအေးလိုက်လို့ရပါဘောဒါပေမဲ့အမေရဲ့ကျုပ်အိမ်ကိုလိုက်နေခြင်းလို့ရှင်စပေါ်ကမြန်မြန်အိမ်လာကကောင်းကောင်းကြီးပြရမယ်သိလားအော်အမေရဲ့အမေမမဆက်ဆံမြန်မြန်မရှိတာအစီဒါဆိုရင်ဒီလိုလုပ်ကျွန်တော်ပြန်လို့ရမယ်မေးရမို့ပါမနိသမီးရဒီလိုရမယ်တလဲထပ်တဘောပေါ့နော်သမီးရဲ့အမေအမေလေးနဲ့ပဲတူတူနေခြင်းပါလေဘူးမမသွားခြင်းပါဘူးဟမ်သမီးနဲ့တူနေချင်းနဲ့အေးလေတူနေချင်းတာဗောသမီးရဲ့ရလာဗောမေရရလာအေးအေးအေးအဲအဲ့လို့ဆိုရင်မေရသမီးကိုကပြအမေကပြအုံးမေဘယ်လိုကမှာလဲသမီးရဲ့မေရရရမငုံနဲ့လေသမီးလေးကိုအမေမမကတတ်တာသမီးကလည်းအမေမကတတ်ဘူးလေသမီးလေးအမေမမကတတ်လို့ပါမေရတကယ်နော်တကယ်မကတတ်တာသမီးဘယ်ဟာယူလဲအခုချလာလိုက်ဘာလို့ရမလဲချလာလိုက်မီးကိုပြီးတော့လက်ကင်ကြီးနဲ့အေးအေးအေးတီးပေးမတီးပေးမလားမီးမီးရတာဟဲ့ကကကကကျမနာမေမအင်းကြီးပါရွာတရားမှနေပါကေရောက်ချမလာလို့ခင်ရနေတဲ့ခုချိန်ထိပါဟဲ့ခုချိန်ဘာမှမတူဘူးကြာရှာပေးNow it up. Hey, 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 hey,သမီးပြောသလိုပေါ့နော်အဖွာဟင်ဟိုအဖွာကိုလေမီးပြောအောင်မယ်ပြောစရာရှိတယ်ပြောစားဟိုဟိုအဖွာမီးကြော်ကြီးပေါ့အေးတားရဲစင်ပေါ်ကနန်းလိုက်ညက်ပြီးတော့ခင်လေးရဲ့အချစ်ကိုတဲ့မရရအောင်ယူမယ်တဲ့ဟုတ်သူကအဲ့ဒါကျွန်တော်ဦးဝင်းနဲ့တော်တေကိုသွားတိုင်မလို့အောင်မယ်ကားသွားကြမလို့ပါဘူးတော်အဖွာကိုတိုင်းသွားတိုင်မှာဒီကလေအလိုလိုက်လို့အမိုက်စော်ကလုံနေတာအဖွားသွားမယ်ဖွားသွားမယ်ဖွားမတော့ပါနဲ့မီးရောတော့တယ်မယ်နော်ဖွားမတော့နဲ့ကြော်လေးရလေလူကြီးတော့တိုင်းကပိုကောင်းတာပေါ့ဟုတ်တယ်နေပါလို့ရှင်ဟိုကနေပြဿနာရှာနေပါဦးမယ်ဟမ်ပြဿနာပြဿနာရှာရင်တီးခံတီးခံလို့မရတဲ့အဆုံးကြိုက်ကိုကြိုက်တာကိုလို့ဇော်ခီတို့ကတေးကိုရှုပ်ထွေးရပဲတို့ကတော့လေတော့ကတော့ဘတ်တော်တော့မဟုတ်လားတော့မင်းကဲကိုကျော်လေးချုပ်ကိုအကောင်တော့ရှင်းလိုက်ဦးနော်ဟုတ်ကဲ့အဖေအဖေမတော်ရတဲ့ဖေကျမတို့လေကျော်ကြီးကိုအသက်မွေးဝမ်းကြောင်းပညာလေးတစ်ခုသင်ပေးရင်ကောင်းမယ်။ဒါမှသူ့အတွက်နောင်ရေးစိတ်အေးရမှာ။အော်ဘေးလေခဏခဏပြောပါလေ။ဒါပေမဲ့မင်းသားကမှစိတ်ဝင်စားမှုရှိတာလူလို့မှာလေ။ဖေးရယ်ဆိုတယ်ဆိုရိုက်တန်ရိုက်ရမှာပေါ့။မင်းရဲဦးမယ်။သူ့ရဲဦးမယ်။ဟိုကပြန်ရိုက်တော့မယ်နော်။ဖေးရယ်အဲ့လိုပြန်ရိုက်လို့ဘယ်ရပါမလဲ။ဖေးကြီးတို့ကျမတို့မရှိတော့ရင်လောကကြီးမှာတားလိတယောက်ဒီဒုက္ခရောက်မှာ။เออกอมนี่ตุ๊กยานะได้ขาจะจิเจปิ้วจ้ะล่ะเฮ้ยเอ๊ะเปลี่ยนไปแล้ว
ไปยะเลยตาเอาซ้อมมาเลยโซ้มมาเลยดิโอ้ดิพี่อย่าเจอเลยตาเอาซ้อมมาเสียสิรู้ๆเจอได้มั้ยล่ะซ้อมมาเลยซ้อมมาเลยพี่ซ้อมมาเลยพี่อ่ะพี่ลงนี่พี่อ๋อพี่ลงดาวเลยน้องมาเจอตรงอ่ะตาเอาซ้อมมาเลยโซ้มมาเลยซ้อมมาเลยซ้อมมาเลยซ้อมมาเลยโอเคดีมั้ยตาอเมตาก็บอกมาเลย ไม่เอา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 ไม่เอ
จอยสิเป็นญาติตาเจ้งดีเลยพ่อเอ๋อจอยเลยจอยอพ่อกูไอ้ไก่จี้เกยตาบ่าตูอพ่อคะแน่ลุไล่ไปเด้อจอพ่อถ้าซื่อดิกองจอยสิเล่นไม่ไปซ่องหน้าผิดเลยแม่พ่อเอ๋อสิเป็นจุเอ๋อเฮาล่ะบ่เฮาล่ะอพ่อตั้วไปเลยอพ่อบ่ตั้วบ่าเลยพ่อเอ๋อพ่อนี่บ่มาเด้อเนาะอืออยู่ดิกองจอยอ่ะขินนี่ก็ตะเพ็ดตะฉิ่นนี่ล่ะอือจอเนี่ยขินนี่เนี่ยมีอยู่ไม่ชินดิกองหน่อเสร็จไปนี่มาพ่อเอ๋ออกูซื้อแล้
အဖွားလည်းစိတ်မြန်ကုန်မြန်ကြိုရလည်းကလေးကလေးနဲ့တွေ့နေဆုံးလိုက်တာဘာလို့လျှောက်စားလဲဟမ်ခုမှပဲချောင်းဆိုးတာတက်တာပါလေ
Thầy mà, nếu không có biểu giả gì, là, nên ngã nằm mà thầy ta, mà thầy ta. Thế bây giờ ta là giả mà, nè à đi, thầy. Masih, senang kelapa amin.
lưu vào nó mà chơi ra được tận nhà nghe ngài nói tuyệt đấy bên lối chồng ngọt lo đi bóng nhà ta đấy nghe nghe xem đâu như cái lê bùa đấy à đi về sau để thì nhưng mà giờ sẽ gặp nhau ngoài đời đâu cha sợ gặp nhau cái bụng đấy anh ấy ở chết đi chết đi này đâu cái đại à anh mà biết chưa đi học đi mà anh ấy mà mình chạy đó anh là biết bao bây giờ mà chết đó cha lú sôi nào mà đổ đi đấy anh là nuôi gì hiền khóc khóc em lú bé sinh ra sinh ra cái bà anh không muốn lấy mẹ biểu mẹ ha nhưng mà chết đi nào mà nuôi gì chết đó là sôi ra tiền này nhìn nó sụt tiền nè, chưa làm hậu là, hậu bà đấy, nhà sư cà ri mà ta lâu bà đấy, đây lên, nhìn cho lại đại mẹ, anh nhỉ chết tu và la rồi ở tin này. ชีบ้านมานี่เนี่ยขินลิ้วยีแล้วสึกาไม่ပြောบานะลูกขะเหมียวโตตะนาပြောท่าได้ซันเนี่ยโจอี้เมียนนากูมันไม่ฉ่อเปียโจอี้ขินลิ้วยีแล้วสึกาပြောล่ะตูไอ้กาไอ้กาแม่มาเนี่ยเมียฉินๆชนโตมึงเนี่ยเมียเย็นပြောล่ะขะเหมียวๆๆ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 ๆ
ขมี้ยวเปล่าทาพี่เลยเปล่าทาบาดเลยจ่อยี้อ่ะโหจ่อยี้จอมมาดิจ่อลี้เนี่ยฉิโกขินลี้เสียนี่ไปแล้วไม่รู้ตุ้ยอยู่อ่ะมะเลยโหบ่เส้นซ่านี่อ่ะง่าอูเปียวอูกะเลยวะเปียวอูกะเลยง่าไม่จอกไปป้านี่เลยวะเหรอป้าๆเลยจ่อยี้จ่อลี้เนี่ยฉิโกฮะขินลี้เนี่ยฉิโกเปียวนะตอดๆๆนะง่าจะทูไปเลยตอดๆป้าๆขินลี้ตั้วมั้ยพี่อ๋อจ้าฮะขินลี้มองโบเปลี่ยนไว้ดิแกยี้ให้ดูเลยนะ ไปแล้วหรอป่าวอะทําไมไม่ได้ไล่เก็บล่ะไม่ได้ป่ะเนี่ยงั้นเนี่ยยินๆอยู่อ่ะแม่ๆแต่เนี่ยเนี่ยตัวเราจ่อเล็กตัวเดียวทีนี้ไปไอ้ตัวเนี่ยใส่ไม่กูบาเนี่ยจ่อเล็กมาจะชาวชิ่งอยากจ่อเนี่ยจ่อป่ะฮะโหตาเนี่ยอุ่นๆซื้อตัวหมดอ่ะจ่อเลยอ่ะมาตอนนั้นนะ ขะเนี่ยเกลือยีจะสกาเปียวโหจั่นซีนี่เลยไม่เปียวมาเนี่ยกัวจนเราจะอันนี้เผ็ดกุไล่จ้ะจ่อยี้อ่ะยောက်ชะละกันกองโหลจุโดเนี่ยปี่ร้องมาโหลเอ้ยอ่ะปี่ซ้ํามาสิกัวดิดิหลูยอมไม่ดูเลยเออเราก็กัวเฮ้ยอ่ะอัจฉุงอ่ะตีช่องนี่เลยกัวอัจฉินเนี่ยเป็นมวยฟ้ามั้ยอัจฉินเนี่ยเป็นชินตันพี่แล้วน้องก็อัจฉินเนี่ยเป็นเตยเว้ยกัวเฮ้ยเตย ทับใส่มาแล้วมามาอ๋อท่านนี่กูอีหรอกูอีอลุ้งตัวเองวินเจอกิจการทุกชิ้นเลยทับซ้อว่าไปทอดตัวอีมามามาเลยพี่อาวุธอยู่เนี่ยกวนทอดตัวมานั่งไม่ตีเลยอ๋อท่านนี่มองเลยมาเอาอย่างตัวตัวเองอาจารย์รู้สิเดี๋ยวคิดมาอีนี่ไม่กล้ามาวินมิ้นเลยได้ละนี่เราจะไม่เนาะมองเลยเป็นแม่ไม่ตัวเนี่ยอินสั่งใจเสียจ้าละโอเคฉันเอาตัวจันทร์เลยบุต้องทำสองไปรอบปีมาเลยปีมาบ่มองเลยเจนจ้าว่าลิงไม่รู้ดีเดียว ใช่ไหมตัวต้องเงินเราไปบ่ล่ะมามาเอาเลยอ่ะเลยมึงอย่างต้องรู้มันผิดผู้ดีมาเรามาตั้งยังไงอะชีวิตเรามึงนะต้องยังมึงบอกมามาน้าหลุดแนวแท้ๆพี่ดอกไม่ใช่หรอมามาเนี่ยกูจะเลี้ยงเนี่ยไม่จ้างเงินแล้วจะส่งมาดิดีกว่าไม่เอาเลยมาเอาน้องเสียเนี่ยจ้างเนี่ยต้องติดมือกูเลยจริงจังต้องติดมือพี่ดอกโอ้มาอีอะเกย์ต่อไปจะนอนซะกูจะเลี้ยงขอตัวไล่ก่อนนะเอ้มาเดี๋ยวจะมาท้ายเนาะแล้วมาตอนไหนจ้าล่ะ ก็เคลียร์ด้วยเลยมั้งลูกอันนี้เคลียร์ไปตามหมดเลยเขาคิดไม่ยิ่งไม่ก้าวลูกนายอยากจะเล่นตามเองไงอาจจะต้องตามหมดลูกเอ็งไม่เล่นอะไรสิหรอที่ให้ตัวบอลอะเดี๋ยวถ้าสู้บอลไล่เคลียร์อะโฟไล่เคลียร์มาเปล่าเคลียร์เลยที่ไล่เคลียร์เปล่าเลยก็มาอยู่เย็นชินอาจจะยิ่งคิดเนี่ยดูนายอยากจะเล่นแค่บาร์เลยชินแต่ชีสจะก้าวหน้าเคลียร์ จอยเคนเลี้ยวดูข้าปีรุ่งอ่ะใส่สูทเลยปงจันเนี่ยเขาปงจันเนี่ยชาติพี่นี่เลยแต่คุณปงจันเนี่ยโอ้ลูกร้องเจ็บปงจันเนี่ยอ๋อไอ้ยองอ่ะชุดตาพี่นี่มีอ่ะโอ้ท่านนี่พี่ว่าไม่ตีละจอยเนี่ยจอยเย่อะไรจอยอยากเคนเลี้ยวเยอะสักกับตัวจันกูละโอเคเยอะสักกับเดี๋ยวมึงเลือกตรงนี้เคนเลี้ยวเชื่อเบียดเดียวอะไรกันก็ยังจะอะไรตีละเคนเลี้ยวตัวนี้อะไรก็มาเจอว่าวูรุกที่เบียดตีละ好了，他说我那些不给你。嗯，给你两毛的，都按我的呀。那我那肯定，就今年都交大了呀。给你，今天我要当那啥，就来报名。报名。给我钱，来给我，来给我。啊！哎，老爷爷，没有的，老爷爷，没有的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 ，
đâu em.
Thank you.
别洗吧，这孩子。 Joey, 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 Jo